ఈ యొక్క సాయంకాల సమయంలో అనురాధ గారి యొక్క కుటుంబంలో చేరి దేవుని యొక్క నామాన్ని కనపరచడానికి దేవుడు అనుగ్రహించే మంచి సమయాన్ని బట్టి తెలుసుకుంటారు తెలుస్తున్నా. ఇది మొదటి ప్రార్థన పత్రిక కదా కదా ఈ సంవత్సరంలో మొట్టమొదటిసారిగా ఈ కుటుంబంలో జరుగుతున్న ఈ కుటుంబం ద్వారా కుటుంబానికి ఆశీర్వాదాలు దేవుళ్ళు సమకూడాలని కోరుతూ ఈ రాత్రి ధ్యానించిన అంశము మత్తయి సువార్త 7వ అధ్యాయము 7వ వచనము. మత్తయి సువార్త 7వ అధ్యాయము 7వ వచనము. అడుగుడి నీకు ఇయ్యబడును, వెతుకుడి నీకు దొరుకును, తట్టుడి నీకు తీయబడును. మత్తయి సువార్త 6వ అధ్యాయం 32వ వచనం. నేను మీతో చెప్పినదేమనగా 33 ఇవన్నీ మీకు 33వ వచనం. కాబట్టి మీరు ఆయన రాజ్యమును నీతిని మొదట వెతుకుడి, అప్పుడు అవన్నీ మీకు అనుగ్రహించబడును. ఈ రాత్రి సంవత్సరం అంతా కూడా ఈ కుటుంబానికి కూడి వచ్చిన మనందరికీ ఆశీర్వాద సంవత్సరంగా మారాలి అంటే, ధన్యకరమైన సంవత్సరంగా మారాలంటే, క్షేమమిచ్చే సంవత్సరంగా మారాలంటే మనం చేయవలసిన మొట్టమొదటి ఒకే ఒక కార్యం. ఈ కార్యం మన జీవితాలు ఎప్పుడైతే మనం చేస్తామో, వాగ్దానం ఇచ్చిన దేవుడు నమ్మదగిన దేవుడు కనుక ఆయన ఖచ్చితంగా మన జీవితంలో వాటిని నెరవేరుస్తారండి. స్వయాన యేసుప్రభు యొక్క నోటి నుండి చెప్పబడిన మాట, మీరు ఆయన రాజ్యమును నీతిని మొదట వెతుకుడి. ఈ రాత్రి ధ్యానాంశము మొదట వెతకండి. మొదట అన్న పదము చాలా అవసరమైనదండి. స్టూడెంట్స్ ఎప్పుడు కూడా ఫస్ట్ ర్యాంక్ లో పాస్ అవ్వాలని పేరెంట్స్ కోరుకుంటారు. ప్రతి చోట కూడా ఫస్ట్ ప్లేస్, మొదటి స్థానము. మొదట అన్న పదము ఇష్టపడిన వారు ఎవరు ఉండాలి? ఏ కులస్తులైనా, ఏ మతస్థులైనా, ఏ జాతీయులైనా, ఎవరైనా సరే వారు కోరేది ఏమనగా ఫస్ట్ ప్లేస్ చాలా అవసరం, మొదటి స్థానము చాలా అవసరము. మన పని పద్ధతుల్లో, మన చేస్తున్న కార్యాల్లో నీ మొట్టమొదటి యొక్క స్థానం ఎవరికైతే ఇస్తామో దాన్ని బట్టి నీ ప్రతిఫలం నీ జీవితం దాగుంటుందండి. కొందరు కుటుంబాల్లో మొట్టమొదటిసారిగా లేవగానే బిడ్డల ముఖాలు చూసే తల్లిదండ్రులు ఉంటారు. కొందరు కుటుంబాల్లో ఉదయం లేవగానే యజమాని యొక్క ముఖం చూసే కుటుంబాలు ఉన్నాయి, యజమానుల ముఖం చూసే కుటుంబాలు ఉన్నాయి. మనం ప్రేమించే వారిని చూసే ముఖాలు కొన్ని కుటుంబాల్లో ఉన్నాయండి. కానీ పరిశుద్ధమైన దేవుడు చెప్పిన మాట ఏమంటే, నీ మొదటి స్థానం నీ దేవుడికి వెళ్ళిపోవాలి. మనం ఏ యొక్క రంగంలో, ఏ పని పట్ల మనం సాగినా సరే, నీ మొట్టమొదటి యొక్క స్థానము దేవుడికి ఇస్తే, నీ మొదటి స్థానము దేవుని గారు మనం ఇస్తే, మన కుటుంబంలో లేనివద్దు సమస్తంగా నీకు అనుగ్రహించబడుతున్నాడండి. కాబట్టి మీరైతే ఆయన రాజ్యమును నీతిని మొదలు వెతుకుడి,
అప్పుడు అంటే ఎప్పుడైతే నువ్వు దేవుని యొక్క రాజ్యాన్ని, దేవుని వెతకడము, దేవుని యొక్క సన్నిధి వెతకడము, ఆయన నామంలో వెతకడం ప్రారంభిస్తావో అప్పుడు నీకు కావలసిన సమస్తమును దేవుడు అనుగ్రహిస్తాడు. ఇప్పుడు చెల్లి ప్రార్థన చేసిన, నేను విజయాన ప్రార్థన చేస్తుంది, ప్రభావ వ్యాపారాలు లేక అందరూ అలమటించిపోతున్నారు, చాలా కష్టంలో ఉన్నారయ్యా. అది ఒక్కటి మనం చేయవలసిన పని ఏంటంటే మన దేవుడు వెతికి మన దేవుడిని శోధించాలండి. నీతిమంతుల బిడ్డలు విలువద్ద గాని వారి బిడ్డలు భిక్షమెత్తులు గాని నేను చూచి ఉండలేదు. నేను చిన్నవాడిని ఎత్తిని ఇప్పుడు ముసలివాడిని అయ్యాను, కానీ నీతిమంతుల యొక్క బిడ్డలు ఎప్పుడు విలువలేదు, వారి భిక్షమెత్తుని చూచిండలేదు. ఈ రాత్రి వాక్యం ఇచ్చిన దేవుని యొక్క సంగమా, మొదట అన్న పదము చాలా విలువైనది, చాలా అవసరమైనది, చాలా శ్రేష్టమైనది, చాలా ధన్యకరమైనది. అది ప్రతి ఒక్కరికి కూడా నెసెసరీ. ఎందుకు దేవుడు వెతకాలి అంటే మన అవసరతల కోసం దేవుడు వెతకాలి. ఎందుకు దేవుడు వెతకాలంటే మనకు సంపూర్ణమైన ఆరోగ్యం దొరికిన వరకు దేవుడు వెతకాలి. ఎందుకు దేవుడు వెతకాలంటే నీవు బలము కోసం దేవుడు వెతకాలి. అది కిందగా రాస్తాడు, యెహోవాను వెతుకుని ఆయన బలమును వెతుకుని ఆయన సన్నిధి నిత్యము వెతకండి. దాని వెళ్తున్నాడని మీ దేవుడు వెతికితే మీకు బలం అనుగ్రహించబడుతుంది. అది శారీరక బలము, ఆధ్యాత్మిక బలము రెండు అనుగ్రహించబడతాయి. మరి దేవుని ఎలా వెతకాలి? నీ అనుదిన ప్రార్థనలో దేవుడు వెతకాలి. నీ డివోషన్ లో, మెడిటేట్ చేయడంలో, వాక్యం ధ్యానించడంలో దేవుడు వెతకాలి. ఆయన సన్నిధిలో దేవుడు వెతకాలి. ఈ రీతిగా కుటుంబ ప్రార్థనలో దేవుడు వెతకాలి. ప్రతి చోట నువ్వు దేవుని వెతికే కుమార్తెగా, కుమారుడిగా ఉంటే నీ జీవితంలో కొదువు అన్నది చాలా అరుదుగా వస్తుందండి. వెతికే ప్రతి వారికి దొరికే దేవుడు అండి మన దేవుడు. కుటుంబంలో చాలా అలచలు ఉన్నప్పుడు, తుఫాన్లు ఉన్నప్పుడు, సమస్యలు ఉన్నప్పుడు, అప్పుడు మనం ఎవరిని ఎదుగుతున్నాం? కష్టాల్లో ఉన్న కుటుంబాలను మనం గమనిస్తే ఆ టైంలో మనం మొట్టమొదటిసారి జ్ఞాపకం వచ్చే దేవుడు జ్ఞాపకం రాడండి. మన మొబైల్ జ్ఞాపకం వస్తుంది, మన చేతిలో మొబైల్ జ్ఞాపకం వస్తుంది. ఈ యొక్క సమస్య, ఈ కష్టము ఎవరు తీసివేయగలని చెప్పి మొబైల్లో మనం వెతుక్కుంటామని. కానీ ఇర్మియా ప్రవక్త రాస్తాడు, వారు ఏడ్చుచు నా ఎదుకు వచ్చేదను, వారు ప్రార్థించుచుండగా నేను వారిని నడిపించుదును. అదే ఇర్మియా ప్రవక్త రాస్తాడు, దుఃఖపడి వారికి ఆనందాన్నిచ్చే దేవుడు నేను, కన్నీరు విడిచి వారికి కన్నీరు తుడిచే దేవుడు. ఈ రాత్రి, ఈ సంవత్సరము నా జీవితంలో ఆశీర్వాదకరమైన సంవత్సరంగా మారడానికి ఒక తీర్మానం చేసుకున్నాను. నాయన 2 మాసాలు కంప్లీట్ అయిపోయి, ఈ 2 మాసాల్లో నేను ఎలా వెతికానో ఎవరికి వారికే తెలుస్తున్నాను. దేవుడు వెతకడంలో ఎప్పుడో నీ మనసు పుట్టినప్పుడు వెతకడానికి దేవుడు కోరడు, కానీ దేవుడు వెతకడానికి దేవుడు నమ్మకంగా దేవుడు వెతకాలని కోరుతున్నాను. ప్రతిరోజు, ప్రతి దినము నీ మొదటి యొక్క స్థానము దేవుడికి ఇస్తూ నమ్మకంగా వెతుకు, అప్పుడు ఆశీర్వాదాలు. దేవుని రాజ్యాన్ని వెతికిన వారికి, దేవుని నీతిని వెతికిన వారికి అది ఎప్పుడు సమీపంగా దేవుడని, సమీపంగా దేవుడైనా. ఈ రాత్రి మనం ఏం వెతుకుతున్నామని
దేనికోసం మనం ప్రయాసపడుతున్నాం? ఉదయం మొదలుకొని సాయంత్రం వరకు మన ఉదర పోషణార్థము మనం ప్రయాసపడుతూనే ఉన్నాం. ప్రతి ఒక్కరూ కూడా మన కడుపు నింపుకోవడం కోసం, మన బిడ్డ యొక్క కడుపు నింపడం కోసం కష్టపడుతున్నామండి, శ్రమిస్తున్నాం. నీకు ఆయుష్యుడి కాలికం ఉన్నప్పుడే నువ్వు కష్టపడగలవు. నీకు ఆయుష్యుడి కాలికం ఇచ్చే దేవుడు పరమందు ఉన్నాడు కాబట్టి ఆ పరమందున్న దేవుడికి నీ మొదటి స్థానం నువ్వు. ఆయన ఆరోగ్యం ఇస్తేనే మనం కష్టపడగలమని, ఆయన శక్తి ఇస్తేనే మనం కష్టపడగలం. ఆ దేవునికి మొదటి స్థానం ఇచ్చిన ఆయన ఈ దినమంతా నేను క్షేమం ఉండడానికి, నా కుటుంబాన్ని పోషించుకోవడానికి, నా బిడ్డను పోషించుకోవడానికి నాకు శక్తిని ఉన్నాయన, నాకు బలాన్ని అనుగ్రహించిన ఆయన. నీ సన్నిధిని ఎదిగితే నాకు ఆశీర్వాదం, నీ సన్నిధి వెళ్తే నా జీవితానికి ధన్యత. అందుకే నీ పాస్తానికి వచ్చాక ఎప్పుడైతే దేవునికి నిలువుగా సమర్పించుకుంటావో అప్పుడు దేవునికి ఆశీర్వాదం చూడగలవండి. ఇది నా దేవుని యొక్క వాక్యం ప్రియ సంగమా, నీ దేవుడు నీ నుండి కోరేది, నా నుండి కోరేది నీ మొట్టమొదటి యొక్క స్థానం దేవుడికి ఇవ్వండి. ఆయన ఆజ్ఞలో మొట్టమొదటి ఆజ్ఞ దేవుడు తండ్రి అయిన దేవునికి తప్ప మన దేనికి స్థానం ఉండకూడదు. ఈ రాత్రి మనం దేవునికి కన్నా ఇతరితర వాటిని అధికంగా ప్రేమిస్తున్నాం కాబట్టి ప్రాబ్లమ్స్ అనేవి స్టార్ట్ అవుతాయి. దేవునికి ఇవ్వాల్సిన స్థానం దేవునికి ఇచ్చిన తర్వాత నువ్వు ఏం చేయి, నీ కుటుంబానికి ఇస్తావో, నీ బిడ్డలకి ఇస్తావో, నీ వ్యాపారానికి ఇస్తావో, నీ చేతి పనికి ఇస్తావో, అప్పుడు అవన్నీ సఫలం అండి. ఎందుకంటే నీ ఫస్ట్ ప్లేస్ నీ దేవుడికి ఇస్తా కాబట్టి నీకు ఒకలాంటి తృప్తి ఉంటుంది, ఒకలాంటి సంతృప్తి ఉంటుంది. నేను ఉదయం కాలం రావుగా నా దేవుడికి స్థానం ఇచ్చాను, నా దేవుడికి సమయం ఇచ్చాను, అందుబట్టి నా జీవితంలో క్షేమం విస్తరిస్తుంది. రాస్తానండి, నీ క్షేమము నది వలను ఉండదుగా కాటాడండి. నది ఆగిపోవడం అనేది జరగదండి, అది ఎప్పుడు పారుతూనే ఉంటుంది. నది ఎప్పుడు కూడా ఆరిపోదని పారుతూనే ఉంటుంది. గోదావరి నది చూడండి, ఎప్పుడు అది ఎప్పుడు నిండే ఉంటుంది. నీ క్షేమము నది వలె ఉంటుందట. ఎప్పుడు తెలుసా? నువ్వు దేవునికి ఫస్ట్ ప్రియారిటీ ఇచ్చినప్పుడు, నీ దేవునికి మొట్టమొదటి ప్రాముఖ్యత ఇచ్చినప్పుడు. నీ ఇంటిలో క్షేమం అంటే సమాధానం ఏర్పడుతుంది, నెమ్మది ఏర్పడుతుంది, శాంతి ఏర్పడుతుంది. వాటి కోసం మనం ప్రయాసపడాల్సిన అవసరం లేదండి. ఇలా అంటున్నాడు, మీరైతే అది రాజ్యానికి మొట్టమొదటి వెతకండి, అప్పుడు నీ కుటుంబం కోసం మీరు ప్రయాసపడండి. ఉదయం లేగానే మోకరించి చిన్న ప్రార్థన చేస్తే, ఈ రోజు నాకు చూడడానికి నువ్వు ప్రసాదించడానికి స్తోత్రన్నాను. ఈరోజు నేను రాత్రి పడుకున్నాను, ఉదయం లేవగానే వెలుగు చూశాను, మీ స్తోత్ర ప్రభావం దేవునికి స్తోత్రాలు చెల్లిస్తే అది మీ నా జీవితానికి నాకు ఆశీర్వాదం ఉంది. మొదటి యొక్క ప్లేస్ ఇచ్చిన వారి యొక్క జీవితాలు ఎలా ఉంటాయో ఈ రాత్రి మనం ధ్యానించుకుందాం. ఆదికాండము 22వ అధ్యాయము మొదటి వచనమని. ఆ సంగతులు జరిగిన తర్వాత దేవుడు అబ్రహామును పరిశోధించెను. ఎట్లనగా ఆయన అబ్రహామా అని పిలువగా అతడు చిత్తము ప్రభువా అనెను. అప్పుడు ఆయన నీకు ఒక్కడైన నీ కుమారుని అనగా ప్రేమించి ఇస్సాకును తీసుకొని చాలమ్మా. దేవుడు చాలా క్లియర్ గా చెప్తున్నాడు అబ్రాహం గారికి, నీకు ఒక్కరైన నీ కుమారుని ఎవరు, రెండవ నువ్వు ప్రేమించు
నీ ప్రియ కుమారుడైన ఇస్సాకును ప్రేమించే వారి కోసం ఏదైనా చేస్తామని మన బిడ్డలను మనం ప్రేమించినప్పుడు మన దగ్గర లేకపోయినా సరే కష్టపడిన వారి యొక్క కోరికలు తీర్చడం ప్రయత్నం చేస్తాం. అబ్రాహాము వృద్ధాప్యంలో దేవుడు కుమారుడు ఇస్తే ఆ ఇస్సాకు ఎవడ ప్రాయంకి వస్తున్న ఇస్సాకు దేవుడు అన్నాడని, అబ్రాహ్మా నేనంటే నీకు ఇష్టమా, నీ కొడుకంటే ఇష్టమా, నాకు నువ్వు స్థానం ఇస్తావా, నీ కొడుకు స్థానం ఇస్తావా అని పరీక్షించడానికి అబ్రాహామును పరిశోధించిన నాయకుడు. ఓ పక్కన దేవుడు ఉన్నాడు, ఓ పక్కన కొడుకున్నాడని. ఏది కావాలో కోరుకోలేనా? నువ్వు నన్ను ప్రేమించువాడైతే నీ ఒక్కగాను నా కొడుకు, నువ్వు ప్రేమించి ఇస్సాకు నా కొరకు నువ్వు బలిచ్చేయి. సమయభక్తులే రాస్తారని బడులు అర్పించిన కంటే దేవుని మాట వినట శ్రేష్టము. దేవుడు బలులను కోరాడు కానీ ఆయన మాత్రమే వాల్యూ ఇస్తున్నామా లేదన్నది కోరుతాడని. ఇక్కడ అబ్రాహాముతో దేవుడు అన్నాడు, అయ్యా నువ్వు నా మాత్రం విలువనిస్తావా? నువ్వు విలువనిచ్చే అబ్రాహాముగా ఉంటే నీ కొడుకు తీసుకొని నా కోసం బలిచ్చాలంటే ఇప్పుడు అబ్రాహాం గారు ఏమైపోవాలండి? ఆలోచించాను ఒకసారి. ముసలితనంలో పుట్టాడు కొడుకు, వృద్ధాప్యంలో కుమారు జన్మించాడు. ఆ కొడుకును భరించమంటే ఏ తండ్రి ఇవ్వగలడు? ఏ తండ్రి తీసుకెళ్ళి అనిపించగలడు? అని అబ్రాహాం గారు సత్యాన్ని గ్రహించాడని. అదేంటంటే దేవుడు నా విశ్వాసానికి పరీక్ష పెడుతున్నాడు, నా నమ్మకానికి పరీక్ష పెడుతున్నాడు. ఇక నేను ఎవరికి విలువనిస్తున్నానో నా దేవుడు నాకు పరీక్ష పెడుతున్నాడు. ఈ పరీక్షలో నా దేవుడిని నేను సంతృప్తిపరచాలి. ఈ పరీక్ష నా దేవుడికి నేను ఘనత తేవాలని ప్రయాసపడ్డాడు తప్ప కొడుకు కోసం తప్పించలేదండి. ఒకవేళ ఇస్సాకు చనిపోతే ఇస్సాకులని 100 కొడుకులు ఇవ్వగల దేవుడు నా దేవుడు. ఒకవేళ ఇస్సాకును దేవుడు తీసుకుంటే ఆయనకు ఇస్సాకు బదులుగా చాలా మంది బిడ్డలు అనుగ్రహించాడ దేవుడు. ఆయన పోగొట్టుకుంటే నాకు ఆశీర్వాదాలకు సత్యం అడిగాడని. అందుకే ప్రభు అని చెప్తాను, ఆయన నీ ఇష్టమే, నేను మొట్టమొదటిగా నీకే ఇస్తున్నాను తండ్రి. నా కుటుంబానికి కాదు, నా భార్య కాదు, నా బిడ్డలకు కాదు, నా మొట్టమొదటి యొక్క ప్రియారిటీ, నా మొదటి స్థానం నీకే ఇస్తున్నాను అని దేవునికి తల వచ్చాడండి. తల వచ్చాడు. అందుకే ఆశ్చర్యపడాడండి. నీ సంతానం ఇసుకలేని వలన, నక్షత్రం వలన నువ్వు కౌంట్ చేయగలిగితే, నువ్వు లెక్కింపగలిగితే అంతగా విస్తారమైన సంతానానికి ఇస్తాను. అది ఎలా సాధ్యమైందంటే ఇస్సాకును బలర్పించాలని ఏమాత్రం సంకోచించలేదండి. 3 రోజులు జర్నీ చేశాడు. 3 రోజులు ఒకే తప్పున, ఒకే ఆలోచన మారలేదు, ఉద్దేశాలు మారలేదు. ఎంత త్వరితంగా మోరే పర్వతాన్ని వెళ్ళి నా దేవుడికి నేను నా కుమారుని బలర్పిస్తానని చెప్పి ప్రయాసపడాడు. కానీ కొడుకును రక్షించుకోవడానికి, కొడుకును విడిపించుకోవడానికి తప్పించలేదండి. కొడుకును అర్పించిన ముందుకు వెళ్ళాడు. కాబట్టి ఆ మొట్టమొదటిగా అబ్రాహాం ఎవరు ఎత్తికారండి? దేవుని రాజ్యాన్ని, దేవుని నీతిని వెతికారండి. అందుకే కొడుకుతో పాటు దేవునికి ఆశీర్వాదాలు అన్ని కూడా లభించినాయి. ఇస్సాకును దేవుడు బలి తీసుకోలేదు కానీ ఇస్సాకు బదులుగా అక్కడ పొట్టేలు వచ్చాడు. పొట్టేలు బలి ఇవ్వబడింది. ఈ రోజు కలిసి క్షేమం ఇంటికి వచ్చాడండి. ఈ రాత్రి వాక్యం తిన్న దేవుని యొక్క సంగమా, దేవుడు మన విశ్వాసానికి పరీక్ష పెట్టినప్పుడు, నమ్మికగా పరీక్ష పెట్టిన దాంట్లో విజయం సాధిస్తున్నామా, అభిజయం సాధిస్తున్నామా? దేవుడు మన ఇంట్లో చిన్న శోధనలు వచ్చిన కష్టాలు దేవుని యొక్క నామాన్ని దూషిస్తున్నామా, లేక దేవుని యొక్క నామంలో మనం తల వచ్చి నమస్కరిస్తున్నామా? ఈ రాత్రిని మొట్టమొదటి స్థానే దేవునికి ప్రారంభించిన రాత్రి నుండి
నా జీవితంలో విస్తారమైన ఆశలు ఉంటాయని. నీ మొదటి స్థానం దేవుడికి ఎప్పుడైతే నువ్వు ప్రారంభిస్తావు, ఆ ప్రారంభం ఆయన నా మొదటి స్థానం నీకు ఇస్తున్నావు తండ్రి, నువ్వు నా పట్ల ఈ కార్యం చేయి, ఈ పని చేయి. అప్పుడు దేవుని కాసం చూడాలని. ఎందుకంటే వాక్యం అంటున్నాడు, వారు ప్రార్థిస్తూనే నేను వారిని అర్పించేస్తాను. నువ్వు దేవుని అడుగుతున్నప్పుడే దేవుడు కార్యం సఫలం చేస్తాడని. నువ్వు ఆయన సన్నిధిలో మోకరించి మొరపెడుతుండగానే దేవుని దగ్గరికి తన దూతలు పంపి నీ కార్యం సఫలపరుస్తాడు. ఎప్పుడు అంటే నీవు దేవుని సెర్చ్ చేస్తున్న దేవుని వెతికినప్పుడు. మనం వెతకము కాబట్టి ఆయన ఆశీర్వాదం చూడలేకపోతున్నాడు. ఇవాళ మొదట వెతకండి, ఆ యొక్క ఫస్ట్ ప్లేస్ దేవుడు కోరుతున్నాడండి. నీ జీవితంలో నువ్వు ప్రేమించే నీ దేవుడుగా నీ దేవుడు ఉంటే, నువ్వు ఆరాధించే దేవుడు నీ దేవుడు ఉంటే, నువ్వు కనపరిచే దేవుడుగా నీ దేవుడు ఉంటే నేను ఆశ్రయిస్తానని. అది వాక్యం నన్ను కనపరుచున్నాను, నేను కనపరుస్తాను. నన్ను ఎవరైతే గొప్ప చేస్తారో నేను వారిని గొప్ప చేస్తాను. నన్ను కనపరచమని హెచ్చిస్తాను, నన్ను గొప్ప చేయమని గొప్ప చేస్తాను. ఆశీర్వాదకరమైన మాత్రం మనం వింటున్నామని. ఈ రాత్రి అబ్రాహాము దేవుని హెచ్చించాడు కాబట్టి, దేవుని కలామాన్ని ఉన్నతమైన స్థాయిలో ఉంచాడు కనుక ఆశీర్వాదం అబ్రాహాము గారి యొక్క జీవితంలో చూడగలగాలని. నా యొక్క 2వ ఎగ్జాంపుల్ మొదటి సమయంలో గ్రంథము 15వ అధ్యాయము, మొదటి రాజుల గ్రంథము 15వ అధ్యాయము 11వ వచనం నుండి. అప్పుడు ఏలియా ఆమెతో ఇట్లనే, భయపడవద్దు, పోయి నీవు చెప్పినట్లు చేయుము. అయితే అందులో నాకు ఒక చిన్న అప్పము మొదట చేసి నా ఎద్దుకు తీసుకొని రమ్ము. తరువాత నీకును నీ బిడ్డకును అప్పములు చేసుకొనుము. ఇక్కడ ఏదే చెప్తున్నాడండి, ప్రవక్త ఏదే చెప్తున్నాడు. అయ్యమ్మా, దేవుడు నన్ను నీ ఎందుకు పంపించాడో అది నువ్వు గ్రహించడానికి. ఈ కరువు కాలంలో, ఇబ్బంది కాలంలో దేవుడు నన్ను దర్శించి నువ్వు సారేపత్తన ఊరికి వెళ్ళు. అక్కడ ఒక అమ్మగారి సారేపత్తన ఒక విధురాలు ఉంది, ఆ తండ్రి గారి ఇంట్లో ఉండు. ఆ అమ్మగారి ఇంట్లో ఉంటే నేను పోషిస్తాను చెప్పి దేవుడు నన్ను ఎందుకు నేను పంపించాడు. ఈ రోజు నువ్వు గ్రహించాలి, ఈ రోజు నువ్వు తెలుసుకోవాలి. నేనే దైవజన్ అయితే, నేనే దేవుని ఇద్దరు నుంచి పంపబడిన దూతనైతే, నువ్వు మొట్టమొదటిసారిగా అప్పములు చేసి మొదలు చేసి నాదే తీసిరా అంటే దాని అర్థం ఏంటంటే నీ మొట్టమొదటి దేవుడికి సమర్పించు. నీ మొట్టమొదటి యొక్క దేవుడికి సమర్పించినప్పుడు సమృద్ధిగా మార్చబడుతుంది. అది ఏదైనా సరే, నీకు వచ్చిన కొంచెం ఆదాయం అవని, లేక నీకు వచ్చిన కొంచెము, అది ఏదైనా సరే నువ్వు దేవుడికి సమర్పించిన ఆయన ఈ కొద్ది దానిని విస్తారంగా చేయి. నా ఇంట్లో ఉన్న ఈ కొంచెం ఆస్తుల్ని విస్తారంగా చేయి. నా ఇంట్లో ఉన్న పిల్లల యొక్క జీవితం విస్తారంగా చేయి. నా కష్టాతీతం విస్తారంగా చేయి. నా యొక్క పని పనులు విస్తారంగా చేయి. నీ మొట్టమొదటి యొక్క స్థానం దేవుడికి సమర్పిస్తే అప్పుడు ఆశీర్వాదం. అది ఆ సారిపది విధానానికి ఏరేగా చెప్పినప్పుడు, ఎందుకంటే అది కొంచెం చెప్పిండేనండి, కొంచెం ఆడలో ఉంది, అరుసు అయిపోతుంది, ఇంకా ఆ పూర్తి అయిపోతుంది. నెక్స్ట్ కరువు ఎంత కరువు అంటే చెప్పడం. మనకు కూడా అప్పుడప్పుడు ఆందోళన కానీ కొంచెం కానీ వర్షాలకు పెడితే మనకి కరువు వస్తుంది. వాడు ఉల్లిపాయలు కేజీ 100 రూపాయలు అని అనుకోండి, రోజు 3 ఉల్లిపాయలు వాడితే అప్పుడు ఏం చేస్తామని 1 ఉల్లిపాయ వాడతాం.
ఉల్లిపాయ కూడా మళ్ళీ ఎక్కడ వేస్ట్ కాకుండా అది పాడిపోయిన దాన్ని కూడా కట్ చేస్తే అది కూడా ఉపయోగిస్తారు. కేజీ ఉల్లిపాయ 100 రూపాయలు అండి అని చెప్తాం. మరి తల్లి ఎంత కష్టపడాలండి. కానీ ఏలియగా మాత్రం విన్నది నాకు పెట్టుకోవాలి. ఏలియగా చెప్పింది విన్నది, రెండోదిగా చేసింది, మూడోదిగా ప్రతిఫలం పొందుకుందండి. వినటం వల్ల విశ్వాసం వస్తుందని క్రీస్తు మాత్రం కలుగుతుంది. ఈ దైవజనులు చెప్పిన మాత్రం ఏదో సత్యం ఉంది. ఈ దైవజనులు మామూలు ఇక్కడ వ్యక్తి కాదు, ఆయన ఎక్కడి నుంచో వచ్చిన వ్యక్తి. ఈ దైవజనం చెప్పిన నేను వినాలి, అది నా కుటుంబంలో పాటించాలి, నేను నా బిడ్డ సమృద్ధి ఉండాలి అనుకుందని చేసింది, ప్రతిఫలం పొందుకుందండి. ఈ రాత్రి ఆశ్రదింపడని మొట్టమొదటి స్థానం దేవుడు కోరుతున్నాడండి. నీ ఇంటిలో పదవిని, నువ్వు చేసే కార్యాలను ఏదైనా సరే నువ్వు దేవునికి సమర్పించుకుని నేర్చుకోవాలి. సమర్పణ అన్నది నీ కుటుంబానికి ఆశీర్వాదము. నీ యొక్క శరీరాన్ని దేవుడు సమర్పించుకో, నీ మనసుని దేవుడు సమర్పించుకో, నీ ఆలోచన దేవుడు సమర్పించుకో, నీ ఆదాయం దేవుడు సమర్పించుకో. అది ఎంతో ఆశీర్వాదం అని, ఎంతో ధన్యత. నువ్వు 2 చేతులు పైకెత్తులంటే దాని అర్థమే తెలుసా? ప్రభా, నేను వ్యక్తులనయ్యా, వ్యక్తురాలనయ్యా, నా దగ్గర ఏమీ లేదు నాయన, నాకున్న కొంచెం నీకు ఇచ్చేస్తున్నాను, నీకు సమర్పిస్తున్నాను, నన్ను ఆస్వాదించు. మొట్టమొదటిగా నీకు అప్పగిస్తున్నాను, నన్ను దీవించు. సారిపత విధానాలు ఏదేదో చెప్పిన పని చేసింది కనుక కరువుకి ఇస్రాయేలు ప్రజలందరి ఇంట్లో కరువు ఉంది, కానీ ఈ విధవల ఇంట్లో కరువు లేదండి, సమృద్ధిగా ఉంది. ఇల్లు పడి వారు చూస్తున్నారు. ఈ విధవలు ఎక్కడికి వెళ్ళట్లేదు, ఏ కష్టపడట్లేదు. ఎక్కడి నుంచి వస్తుంది ఈ పిండి, ఎక్కడి నుంచి వస్తుంది, నూనె ఎక్కడి నుంచి వస్తుందో ఆ తల్లి గారికే తెలియదు. ఆ డబ్బాలో ఆ గ్లాస్ పెట్టి ఇలాగన్నా పిండి వస్తున్నాను. దేవుడు కార్యాల కంటికి కనబడలేదు, కంటికి కనబడు. నువ్వు నమ్మితే సమృద్ధిగా నువ్వు మారుస్తున్నావు. అందుకే చాలా చోట్ల నమ్మిక మాత్రం ఉంచము అంటారు. ఏదని దేనికి భయపడవద్దమ్మా, నేను చెప్పలేదు. ఈ రాత్రి దేవుడు అదే మాత్రం మనం అందరూ చెప్తున్నాండి, దేనికి భయపడతాను. కానీ నేను చెప్పలేదు, దేవుడు మాట వింటేనే ఆశీర్వాదం, దేవుడు మాట వింటేనే ధన్యత. ఆయనకు మొదటి స్థానం ఇచ్చి నువ్వు ఆయన శోధిస్తే అని అడిగితే దేవుడు మీకు సమృద్ధి ఇస్తారండి. అందుకే ఈ యొక్క సాహిత్య విధానాలు నిరంతరంగా నేను పొందినాను, నిరంతర ఆశీర్వాదం. దేవునికి ఆశీర్వాదాలు ఆయనతో ఉంటాయని రాత్రి వాక్యం వింటున్నా ప్రియ దేవుని యొక్క సంగమా, ఆయన సమృద్ధిని, ఆయన ఆశీర్వాదాన్ని నీకు నాకు ఇవ్వన దేవుడు అన్నారు. నా 2 ఎగ్జాంపుల్, 2వ రాజుల 4వ అధ్యాయం 7వ వచనము, 2 రాజుల 4వ అధ్యాయం 7వ వచనము. ఆమె దైవజనుడైన అతని యొద్దకు వచ్చి సంగతిని తెలియజెప్పగా అతడు నీవు పోయి ఆ నూనెను నీ అప్పు తీర్చి మిగిలినంత నీవు నీ పిల్లలు బ్రతుకులని ఆమెతో చెప్పాను. ఆలోచన పాత్రలన్నీ నిండిన తర్వాత ఇంకనూ పాత్ర తెమ్మని ఆమె తన కుమారుతో చెప్పగా వాడు మరి ఏమీ లేదు అంటూ అంటాడని. అంతలో నూనె నిలిచి పోయిను. అదే ఊరిలో ఎన్ని కొండలైతే ఉన్నాయో అన్ని కొండలు నన్నేశారండి. ఈ సారాంశం మనం చాలాసార్లు మనం ధ్యానిస్తున్నాం. దైవజనుల యొక్క భార్య దైవజనుడు మృతి చెందితే తన కుమారులను యజమాని తీసుకెళ్ళడానికి వచ్చినప్పుడు ఈ తల్లి చేసిన ఉత్తమమైన పని, జ్ఞానవంతురాలు తన ఇల్లు కట్టుకోవడం, 3 రోజులు తన ఇల్లు పెరిపేసుకున్నట్టు. ఈ తల్లి జ్ఞానవంతురాలు కాబట్టి దైవ చేత పరిగెత్తించయ్యా, ఇది నా సంగతి, ఇది నా పరిస్థితి, మీరేం చేయాలని చెప్పండి అన్నప్పుడు ఊళ్ళో కొండలన్నీ దగ్గర రమ్మన్నారండి.
ఊళ్ళో కొనాలంటే అది రమ్మా. ఇక్కడ తెలియని సత్యం ఏంటి తెలుసా? ఒక వ్యక్తి ఊళ్ళో చాలా మంది డబ్బులు తీసుకుంటే ఆ వ్యక్తిని ఎవరు నమ్మరండి, చాలా మంది నమ్మరు. కానీ తల్లి తన యజమాని ఆ ఊళ్ళో చాలా మంది డబ్బులు తీసుకున్నారని తెలిసి కూడా తన కుమారుడు ప్రతి ఇంటికి పంపడంలో వాళ్ళు ఖచ్చితంగా అడుగుతారు, అమ్మ ఎందుకు పంపిస్తున్నాం, ఎందుకయ్యా కొన్ని ఏం చేస్తారంటే, ఏమో నాకు తెలియదు, దైవజనుడు చెప్పాడు, మా అమ్మ తీసుకున్నాం అంతే, అదే తీసుకెళ్తాను. వాళ్ళందరూ ఒకరాని ఆశ, ఒకరాని కోరిక, అందరూ కొడుకు ఇచ్చారండి. ఆ కొండలన్నీ గదిలో తీసుకెళ్ళిన తర్వాత తలుపులు వస్తుంది, ఇద్దరు కొడుకులు ఉన్నారు. ఆ కొంచెం అనే కాలి కొండలు పోస్తున్నప్పుడు అది నిండుతూనే ఉన్నాయండి, నిండుతూనే ఉన్నాయి. దాని అర్థం ఏంటంటే, నీ గదిలోకి వెళ్ళి నువ్వు ఎప్పుడైతే చేతులెత్తి ప్రార్థిస్తుంటావో నీకున్న రుణబాధలే కానీ, నీకున్న బలహీనతలే కానీ, నీకున్న రుకాత్మలే కానీ, నీకున్న సమస్యలే కానీ అవన్నీ దేవుడు తొలగిస్తాడు. ఇదే నువ్వు మొత్తం వస్తాను దేవుడికి ఇస్తున్నావు. నీకున్న కష్టాలు, నీకున్న బాధ, నీకున్న సమస్యలను దేవుడు సమర్పిస్తున్నావు. ఈ రాత్రి అది దేవుడి యొక్క వాక్యం ద్వారా మీ జీవితంలో ఆశీర్వాదాలు చూడాలంటే, ధన్యత చూడాలంటే మీరైతే ఆయన రాజ్యాన్ని వెతకండి, ఆయన మొట్టమొదటిసారి పోండి. అప్పుడు అవన్నీ మీ జీవితంలో వచ్చేస్తాయి. ఏమొచ్చేస్తాయి? నీ అవసరం నువ్వు ఎక్కడికి వెళ్ళ అవసరం లేదు. నీ అక్కడి నీ దేవుడే తీరుస్తాడు. నువ్వు ఏది పట్టుకో అది నీ జీవితంలో ఆశీర్వాదంగా మారిపోతున్నాడు. నువ్వు కష్టపడు, నీకు వచ్చే కొంచెం ఆదాయం అవుని, ఆ కొంచెం ఆదాయంలో దేవుడికి సంతరిస్తాడు, తృప్తినిస్తాడండి. అది నీకు నీ బిడ్డకు అది ఆశీర్వాదం మారుతుంది. తృప్తి లేని యొక్క జీవితం ఎంత జీవించిందో వాళ్ళు వేస్తాడు, అది ప్రయోజనం కాదు. తృప్తి కలిగిన కొంచెం గంటైన దినం అది నీకు సంతృప్తి. తృప్తి లేకుండా మనం మాంసాహారం తిన్నా ఎట్టి పరిస్థితుల్లో రాష్ట్రాలు కాదని, తృప్తి కలిగి కుటుంబంతో కలిసి గడ్డను స్వీకరించు, అది నీ జీవితంగా రాస్తున్నాను. ఈ రాత్రి ఆయన జరగండి, ఆయన కళ్యాణం చేస్తారండి. ఈ సంవత్సరం అంతా కూడా దేవుడు మన పట్ల కృప చూపడానికి, ఆశీర్వాదం సంపుకోవడానికి దేవుడు ఎదుగుతాం, ఆయన బలాన్ని ఎదుగుతాం, ఆయన సాన్నిధ్యం ఎదుగుతాం. అక్కడ గొప్ప దీవెన దేవుడు మనకు నడిపించి దేవుడు చూడాలి.